الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. އަދި އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިއަދު ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް، މަގުމަތީގަ ހިނގާފަ ދާއިރު ނުވަތަ އާއްމުން އުޅޭ ތަންތަނުގަ ބައެއް މީސްމީހުން ސިނގިރޭޓް ނުވަތަ ވޭޕް ބުއިމަށްފަހު އޭގެ ދުންގަނޑު ދެންތިބި މީހުންގެ މޫނުމައްޗަށް ބުރުވާލާ މަންޒަރު. ސިނގިރޭޓް ބުއިމަކީ އެއީ ނުވަތަ ދުންފަތު އިސްތިޢުމާލު ކުރުމަކީ ޙަރާމް ކަމެއްކަމުގަ ވުމުގެ އިތުރަށް މިފަދައިން މިކަން ކުރުމަކީ އެމީހަކު އިތުރު ފާފަތަކެއްގެ މައްޗަށް ހުށަހެޅިގެން ދާނެ ކަމެއް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، المسلم من سلم المسلمون من لسانه ويده. ފުރިހަމަ މުސްލިމަކީ އެމީހާގެ ދުލާ އަދި އެމީހާގެ އަތުގެ ނުބައިކަމުން އަނެއް މުސްލިމް މީހާ ސަލާމަތްވެގެންވާ މީހާ. އަދި އަޅުގަނޑުމެން މިފަދައިން ކަންތައް ކުރާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ އެ ޢަމަލުތަކުގެ ސަބަބުން އެހެން މީހުންނަށް ނުރައްކާތެރިކަން ފޯރާގެން އެބަދޭ. އަދި އެމީހުންނަށް އުނދަގޫ ފޯރާގެން އެބަދޭ. އަދި އެއީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިސްލާމް ކަމަށް އުނިކަން އައިސްގެން ދާނެ ކަމެއް. ހަމަ އެފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވާފަ، މީސްތަކުންގެ ލައުނަތް އެކަންކަމެއްގެ ސަބަބުން ލިބޭ ކަންތައްތަކުން ދުރުހެލިވުމަށް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވަނީ، اتقوا اللعانين، ލައުނަތް ލެއްވިގެންވާ ދެބައި މީހުންގެ ތެރޭގަ ވުމާމެދު ތިޔަބައި މީހުން ބިރުވެތިވާށޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރައްވަނީ، وما اللعانان يا رسول الله؟ ލައުނަތް ލެއްވިގެންވާ ދެބައި މީހުންނަކީ ކޮބާތޯއޭ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެއީ މީސްތަކުން ހިނގާ މަގުތަކަށް ނުވަތަ މީސްތަކުން އެތަނެއްގެ ހިޔަލުގަ މަޑުކޮށްގެން ތިބޭ ތަންތަނަށް ބޮޑުކަމުދާ މީހުންނޭ. އަދި މިފަދަ މީސްތަކުންގެ ލައުނަތް ލިބިގެންދާނެ ޢަމަލުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، މީސްތަކުންނަށް އުނދަގޫވާނެ ފަދައިން، މިފަދައިން ދުން އެހެން މީހުންގެ މޫނުމައްޗަށް ބުރުވަމުންދާ ދިޔުމާ މިފަދަ އެކި އެކި ކަންތައްތަކަކީ. އެހެންކަމުން މި ކަންތަކަކީ މީ އަޅުގަނޑުމެން އެކަމުން ދުރުހެލިވާން ޖެހޭ ނުބައިވެގެންވާ އާދައެއް.